วิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน วิทยุคลื่นธรรมะต่างๆ ตี้ตางต้านผู้อำนวยก๋านสถานีวิทยุในแต่ละพื้นที่ในเครือข่าย ได้เมตตาถวายเวลาลิงก์สัญญาณนี้ ไปยังญาติโยมศรัทธานาบุญตังหลาย พร้อมกั๋นนั้นก็เจริญปอนญาติโยมป้ออุ๊ยแม่ป้าตี้ได้ติดต๋ามฮับฟังกั๋นอยู่ตางเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ เน่อ ตี้ตางสมภารเจ้าวัด ต้านเจ้าอาวาส ตี้ตางป้อแก่ป้อแคว่น ได้เปิดธรรมะ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนั้นก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธา FC แฟนรายก๋าน สาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์สถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญ ตี้ได้เข้ามาผ่อมาส่องตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็ได้เมตตากดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน เปื้อตี้จะได้ฮับฟังน้ำธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เปื้อตี้จะได้ไปเป๋นข้อวัตรปฏิบัติ เป๋นแสงสว่างส่องตาง นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน แชร์ไปเต๊อะเน่อ แชร์ไป บ่ได้ผิดกฎหมายอันใด แชร์สิ่งดีๆ ไปสู่เปื้อนๆ ดีกว่าแชร์ในสิ่งตี้บ่ดี แชร์ในสิ่งตี้เป๋นความหายนะฉิบหายของผู้อื่น อันนั้นบ่ต้องไปแชร์ ลบทิ้ง ลบขว้างไป แต่เสียงธรรมะ สิ่งดีๆ ข้อปฏิบัตินี่แชร์ไป เปื้อตี้จะได้เป๋นพระกุศล คือธรรมะเป๋นตานเหมือนกั๋นเน่อ ก็ขอขอบคุณทุกท่านตี้ได้เข้ามาแล้ว กดแชร์ไป หนึ่งแชร์หนึ่งบุญ ปะกั๋นวันนี้ก็อากาศสดชื่นแจ่มใสเย็นสบาย หลังจากตี้ 2-3 วันตี้ผ่านมา ฟ้าฝนตกก็คงจะทั่วฟ้าเนาะ วันก่อนนั้นได้ไปเตสน์เตสนาธรรม งานฉลองสมโภชน้ำสงฆ์พระราชทานตี้บนวัดพระธาตุเจ้าดอยสุเทพ พอเตสน์เสร็จลงมาก็ โอ้ เตบุตรเตวดา โปรยน้ำฟ้าน้ำฝนสุดตาง ลงมาจ๋นเถิงตางลุ่ม ก็เกือบจะทุกพื้นที่ ฝนฟ้าตก ก็หื้อความชุ่มฉ่ำจุ่มเย็น คลายฮ้อนกั๋นไป ก็วันนี้เป๋นวันตี้หลายตี้หลายแห่งมีกิจกรรมงานสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชาเน่อ วันพรุ่งนี้แล้วก็จะเป๋นวันสำคัญในตางพระพุทธศาสนาของเฮา ความจริงก็สำคัญทุกวันพระ แต่ว่าวันพรุ่งนี้จะเป๋นวัน สำคัญของโลก เป๋นวันสันติภาพของโลก นั่นก็คือวันวิสาขบูชา อันเป๋นวันสำคัญตี้ชาวพุทธทั่วโลก ก็จะได้ร่วมกั๋นจัดกิจกรรมน้อมวันทาพระพุทธองค์ อันเป๋นวันคล้ายวันประสูติ วันตรัสรู้ วันปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าภาษาบ้านเฮาก็คือเป๋นป้อของเฮา เป๋นประมุขของพระพุทธศาสนา พระองค์เป๋นหน่อเนื้อเจื๊อไขของกษัตริย์ แต่ได้สละราชบัลลังก์ สละความสุขของพระองค์ ออกแสวงหาธรรมะ จ๋นกระทั่งได้หลักธรรมกำสอนตี้เป๋นประโยชน์ต่อมวลมนุษยชาติบนโลกใบนี้ ก็ได้นำมาเผยแพร่ ชี้แนะ ชี้นำ ชี้ผิด ชี้ถูก บอกตางดี ชี้ตางผิด หื้อกับพุทธศาสนิกชน หื้อกับสัตว์โลก เพื่อจะได้ข้ามป๊นโอฆะวัฏสงสาร ในโอกาสนี้อาตมาภาพตุ๊ลุง ก็ขอน้อมเจิญจวนเน่อ ญาติโยมศรัทธานาบุญทุกท่าน ได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรมกั๋นเป๋นพิเศษกว่าเดิม นั่นก็คือวันพูกนี้ ก็เจิญจวนเข้าวัดปฏิบัติธรรม ทำบุญตักบาตร ฟังเตสน์ฟังธรรม ร่วมกั๋นเวียนเทียน น้อมถวายเป๋นพุทธ บูชา ธรรมบูชา สังฆบูชา ตี้สำคัญตุ๊ลุงได้รณรงค์มาโดยตลอด ทุกวันพระ ทุกวันศีล เมตตาเจิญจวนทุกท่านได้นุ่งขาว ห่มขาว ก็คืออู้ง่ายๆ ใส่ชุดขาว ยิ่งปกติอย่างวันพูกนี้แล้ว ใคร่ขอเมตตาเจิญจวน ลูกเล็กเด็กแดง เยาวชนคนดี หนุ่มสาววัยรุ่น ตลอดจ๋นผู้เฒ่าผู้แก่เน่อ ขอได้ร่วมกั๋นนุ่งขาวห่มขาว ถวายเป๋นพุทธบูชาโดยพร้อมกั๋น ไปตี้ไหนก็หันชุดขาว เข้าห้างก็นุ่งขาว อยู่บ้านก็นุ่งขาว ไปหั้นไปนี่นะ โอ้ ภาพมันจะเป๋นตี้ประทับใจ๋ตวย และก็เป๋นก๋านร่วมกั๋นประกาศวันสำคัญในตางพระพุทธศาสนาเน่อ ขอเมตตาเป๋นพิเศษเจิญจวนทุกๆ ท่านตวย ใผจะว่าจาใดก็จ้างไปเต๊อะ อย่างตี้เขาจ้างว่า ขาวนอกดำใน ดำใน ขาวนอกมันจะดำ เดี๋ยวจะมัน ขอเมตตา บ่ต้องไปฟังเสียงนก เสียงก๋า เสียงฟ้า เสียงผีหยังเน่อ เฮาทำแล้วเฮาสบายใจ๋ น้อมจิตน้อมใจ๋ เถิงแม้นบ่ได้ไปวัดไปวาก็บ่เป๋นหยัง อยู่ตี้ไหน จะไปกาดไปลีกา ไปห้างกา ไปไหนกา ก็ใค่ขอเมตตารณรงค์เจิญจวนทุกท่าน และถ้าเป๋นไปได้ ก็ประดับธงเสมาธรรมจักร ธงเสมาธรรมจักรตี้หน้าบ้านหน้าฮั้ว เป๋นก๋านส่งเสริมพระพุทธศาสนา ประกาศพระพุทธศาสนาเฮาไปตวย นี่ก็ขอเมตตาเจิญจวนทุกท่านเน่อ แล้วก็ถ้าบ่ติดกิจก๋านใด เมื่อเจ๊าก็ไปวัดไปวา ใก้ตี้ไหนก็ไปตี้หั้นเต๊อะ วัดบ่ได้จ๋ำกัดสิทธิ์ วัดเป๋นของญาติโยมศรัทธาต้อนฮับทั่วโลก ใผจะไปวัดไหนก็ได้ ใก้ตี้ไหนก็ไปตี้หั้น ฮีตฮอยเมืองเหนือเฮาก็เตรียมดอกไม้ธูปเทียน ไปใส่ขันดอก ขันแก้วตังสาม ขันห้าโกฐาก ขันน้ำตาล ขันขอศีล อันนี้เป๋นฮีต เป๋นจารีตประเพณีเมืองเหนือล้านนาเฮา ภาคเหนือเฮานี้ ส่วนภาคต่างๆ ภาคอื่นนั้นเปิ้นก็จะมีฮีตบ้านใผบ้านมัน อันนี้ก็เจิญจวนทุกท่านตวย วันนี้ก็ตระเตรียมกั๋นไว้เน่อ เตรียมขันดอก เตรียมดอกไม้ ข้าวป๋าอาหาร ต๋ามตี้จะฮิมาหาได้ ไปวัดไปวา บ่จ๋ำเป๋นต้องอาหารเลิศเลอหยัง คนเฒ่าคนแก่เปิ้นว่า โอ้ ได้ใส่บาตรข้าวปั้นกล้วยหน่วย ก็เป๋นผละบุญ ตี้สำคัญน้อมจิตน้อมใจ๋ของเฮาเน่อ ใส่ เอาจิตเอาใจ๋อันบริสุทธิ์ จะไปทำด้วยอคติ จะไปทำแบบขอไปที ทำแล้วจิตใจ๋เฮาเบิกบานแจ่มใส อย่างตี้หลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เปิ้นบอกเปิ้นกล่าวไว้ ก็น้อมนำไปใจ๊ ก๋านทำจิตใจ๋หื้อเบิกบานแจ่มใส ละชั่วประพฤติดีนะ เป๋นผลดีกับเฮาตังนั้น ตุ๊ลุงก็ขอเจิญจวนทุกท่าน ได้ร่วมแรงร่วมใจ๋กั๋นประพฤติวัตรปฏิบัติ ในภาคค่ำก็ไปร่วมกั๋นเวียนเทียน รอบเจดีย์กา รอบวิหารกา ประทักษิณรอบวัด รอบพระธาตุเจ้าเจดีย์ ในโอกาสวันวิสาขบูชา น้อมวันทาพระพุทธองค์กั๋นทั่วเน่อ จิตใจ๋จะได้เบิกบานแจ่มใส และก็ตี้วัดพระบรมธาตุเจ้าดอยสุเตพเฮา เมื่อค่ำเมื่อคืนวันนี้ วันตี้ 2 เป๋นวันตกแต่งดา เปิ้นก็จะมีพิธีอัญเจิญน้ำสงฆ์พระราชทาน ซึ่งในภาคค่ำวันนี้ ค่ำของวันตี้ 2 วันนี้ เปิ้นจะตั้งขบวนกั๋นตี้ลานอนุสาวรีย์พระครูบาเจ้าศรีวิชัย เชิงดอยสุเตพ หลังจากนั้นเวลาประมาณ 6 โมงมะแลงเป๋นต้นไป ก็จะได้มีพิธีก๋านต่างๆ ยื่นโยงองค์ก๋าน บอกกล่าวเตปาอาฮักษ์ รุกขเตวดา สิ่งศักดิ์สิทธิ์ตังหลายแล้ว ก็จะได้มีขบวนอัญเจิญน้ำสงฆ์พระราชทาน เคลื่อนขบวนจากลานครูบาเจ้าศรีวิชัยขึ้นไปต๋ามถนนศรีวิชัย แล้วก็ในระหว่างตางก็จะมีจุดบริก๋าน จุดพัก 10 กว่าจุด เกือบ 20 กว่าจุดเนาะ แต่ละวัด แต่ละวา แต่ละอำเภอตี้ได้รับมอบหมาย ก็จะได้ไปตั้งเต็นท์ตั้งจุดกั๋น บริก๋านน้ำ บริก๋านอาหารอย่างต่างๆ พร้อมกั๋นนั้นก็จะมีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ญาติโยมศรัทธา ก็จะได้นำน้ำ นำข้าวป๋าอาหาร หรือน้ำส้มน้ำหวาน ของว่าง ข้าวต้มขนมอย่างอะ เปิ้นจะไปตั้งโฮงตานต๋ามข้างตางกั๋น ก็เตียวกั๋นขึ้นไป ก็ขบวนน้ำสงฆ์ก็จะไปเถิงตี้บนวัดพระธาตุก็ประมาณตี 1 ตี 2 เมื่อก่อนนั้นเถิงเมื่อเจ๊า แต่เดี๋ยวนี้ก็เปิ้นเร่งขบวนหน่อย หื้อมันเถิงเจ๊าหน่อย เผื่อญาติโยมจะได้พัก นี่ก็เจิญจวนเน่อ ต้านตี้มีพละก๋ำลัง ก็จะไปเตียวขึ้นดอยก็ไป ถ้าหากว่ามันแฮงห่ำขนัก เตียวโวยบ่ไหว ก็กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว วันนี้ก็ไปได้เน่อ ป้ออุ๊ยแม่ป้า อี่ป้ออี่แม่เฮา นึกเถิงย้อนอดีต เมื่อก่อนเปิ้นเตียวกั๋น หาบหม้อไหตะไลปากขึ้นไปทำอาหารใส่บาตรกั๋นปู๊น แต่ต๋อนนี้สว่างไสว แสงไฟก็ โอ้ เมื่อก่อนนี้สมัยต้านนายกอุดรพันธ์ จันทรวิโรจน์ เป๋นนายก อบจ. เปิ้นจะมีเครื่องทำไฟติดหลอดนีออนตั้งแต่ลานครูบาขึ้นไปจ๋นเถิงวัด แต่บ่าเดี่ยวนี้เปิ้นมีไฟประจ๋ำ ตั้งเสาไฟฟ้า หลอดนีออน หลอดสปอตไลท์ต๋ามข้างตาง จ๋นเถิงวัดพระธาตุ สว่างไสวไป ก็น้อมเจิญจวนทุกท่านเน่อ ถามว่าตุ๊ลุงลอ ตุ๊ลุงไปอยู่ตี้ไหน กู้เตื้อก่อนๆ มาตั้งแต่เริ่มแรกมา จ๋นเถิงเมื่อก่อนโควิดจะมานี่ 10 กว่าปี๋ ตุ๊ลุงรับผิดชอบ ก่อนเดิมทีนั่น เมื่อเปิ้นตั้งบ่หลาย ก็ไปอยู่ตี้ผาลาด จากนั้นพอสมัยตี้ต้านนายกอุดรพันธ์จัดจุดจัดหยังแต่ละอำเภอรับผิดชอบก็ปู๊น ไปอยู่จุดตี้ 9 ตี้ 10 ก่อนจะเถิงวัดพระธาตุตี้ลานชมวิว หลังๆ มาก็เลยหื้อวัดอื่นเปิ้นมารับผิดชอบไป เพราะว่าก๋ำลังพล ก๋ำลังหยังก็ขัดข้อง เพราะนั้นก็ตุ๊ลุงบ่ได้ไปอยู่จุด ถามว่าแล้วตุ๊ลุงไปดอยก่อ ก็ถ้าจะไปอยู่ แต่ว่าไปเตสนาธรรมวันก่อนละ อันนี้เจิญจวนทุกท่านเน่อ ในส่วนของคณะสงฆ์จังหวัดเจียงใหม่ ก็มีพิธีเปิดงานสัปดาห์ส่งเสริมพระพุทธศาสนาวันวิสาขบูชาไปแล้ว ตี้วัดพระสิงห์ วันนี้ในส่วนของจังหวัดเจียงใหม่ก็แม่น ของอำเภอเมืองก็แม่น รวมพลกั๋นตี้วัดสวนดอกเนาะ ร่วมกับตางพุทธสมาคมจังหวัดเจียงใหม่ ยุวพุทธิกสมาคม กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ คณะสงฆ์ทุกวัดในเขตอำเภอเมืองเจียงใหม่ ก็ร่วมกิจกรรมสัปดาห์ส่งเสริมพระพุทธศาสนาตี้วัดสวนดอก พระอารามหลวง ก็จะมีกิจกรรมไหว้พระสวดมนต์ เวียนเทียน มีกิจกรรมมอบเกียรติบัตรหื้อกับอุบาสกอุบาสิกาดีเด่น ของหน่วยงานต่างๆ และของอำเภอเมือง ของคณะสงฆ์อำเภอเมืองตวย ก๋านนี้ก็ประชาสัมพันธ์เจิญจวนญาติโยมเฮาทุกท่านได้ไปร่วมเนาะ ตี้วัดสวนดอก ภาคค่ำวันนี้ก็จะมีโฮงตานของวัดวาอาราม ของหน่วยอบรมประชาชนประจ๋ำตำบล ในเขตอำเภอเมืองเจียงใหม่ ก็จะได้ไปร่วมกั๋นตั้งโฮงตาน ตุ๊ลุงก็จวนญาติโยมเอาโฮงตานน้ำไปฮ่วมตวย ในส่วนของหน่วยอบรมประชาชนประจ๋ำตำบลป่าแดด ของต้านเจ้าประธาน ต้านพระครูปลัดนันทวัฒน์ ก็นำเอาข้าวป๋าอาหารไปตวย หลายจุดหลายวัดหลายวา เกือบทุกตำบล ในห้องต๊องของอำเภอเมืองเจียงใหม่ ไปรวมพลกั๋นตี้วัดสวนดอกพระอารามหลวง เริ่มพิธีตั้งแต่เวลา 5 โมงมะแลงเนาะ 5 โมงมะแลงพร้อม ก็เริ่มประกอบพิธีไปเรื่อยๆ จ๋นเวียนเทียนเสร็จ แผ่เมตต๋า นั่งภาวนากั๋นเสร็จ ก็ปิ๊กบ้านใผบ้านมัน ไปเตรียมตั๋ว หรือบางพ่องก็จะลวดเตียวขึ้นดอย ถ้าบ่เตียวขึ้นดอยก็ปิ๊กวัดปิ๊กบ้าน เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ เปื้อจะไปร่วมประกอบพิธีกิจกรรมต่างๆ ในวันวิสาขบูชาวันตี้ 3 และนี้ตุ๊ลุงก็ขอนำข่าวสาร งานวันสำคัญนี้เนาะ มาแจ้งหื้อทุกท่านตี้ได้ฮับฟังกั๋น ก็ยังปอมีเวลาอยู่ มาฟังธรรมเตสนากั๋นต่อ หายไปหลายวัน ทั้งนี้ก็ด้วยกิจก๋านงานพระศาสนาก็นัก ก๋ำลังก็เริ่มลดน้อยถอย 2-3 วันก่อนนี้จะหนาแน่น ตะวาเมื่อเจ๊า ออกวัดเมื่อตี๋ 4 ป๋ายตี๋ 5 ก็ไปเป๋นสงฆ์ในก๋านสวดถอน ประกอบพิธีสวดถอนพระพุทธรูปองค์พระเจ้าพระอัฏฐรส ในวิหารหลวงวัดเจดีย์หลวง เปื้อตี้เปิ้นจะได้บูรณะซ่อมแซมปิดคำใหม่ ปิดทองใหม่ทั้งองค์ ซึ่งได้รับพระราชทานพระราชทรัพย์ส่วนพระองค์จากองค์พระบาทสมเด็จพระเจ้าอยู่หัว เปิ้นพระราชทานพระราชทรัพย์มาหื้อทำก๋านบูรณะปฏิสังขรณ์ ตะวานี้มีเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ เลขานุการเจ้าพระคุณสมเด็จพระสังฆราช กรรมการมหาเถรสมาคม ก็ได้มาเป๋นประธานตวย ก็เลยบ่ได้จัดรายก๋าน โฮงหินก็เลยขี้โฮงแอ่วดี วันก่อนก็เหนื่อย วันนี้เวลายังปอมีอยู่ มาฟังกั๋นต่อในเรื่องของโฮงหิน ในผูกตี้ 7 ต๋อนตี้ 2 เรื่องราวของโฮงหินในต๋อนก่อนก็ลำดับลำดามาเถิงตี้โพธิสัตว์เจ้าได้ไปเอาแม่ย่า ไปเอาหยังมาต่างๆ ละ แล้วต๋อนนี้ก็คือเตวดา พระอินทร์ได้มาจุบจีวิต หลังจากตี้ถูกเขยตึงหกคนปากั๋นรุมทำร้ายจ๋นต๋าย แต่ด้วยบุญญาบารมี คนมีบุญตกน้ำไม่ไหล ตกไฟไม่ไหม้ องค์อมรินทร์พระอินทร์เจ้าฟ้าเสด็จลงมาจ้วยจุบจีวิตปิ๊กฟื้นคืนมา แล้วก็ต๋อนนี้ก็ไปเยี่ยมแม่ ไปเยี่ยมแม่เฒ่า ย้อนกล่าวเถิงในราชวัง พญาเจ้าเมือง ก็หลังจากตี้เขยตึงหกคนมาเสนอหน้าว่าเป๋นคนไปเอาแม่ย่าจากป่าเขาลำเนาไพรมา พญาเจ้าเมืองก็พระราชทานพระราชทรัพย์หื้อเขยตึงหกคน แล้วก็ชื่นชมยินดีว่าเป๋นผู้มีบุญ เป๋นผู้มีเตจะฤทธี สามารถเอามา จากนั้นก็ไปหาแม่ย่า ไปหาแม่ย่า ก็เริ่มถามหาแม่ย่าว่าไปอยู่ป่าเขาป่าจ๊าผีดิบ เป๋นจาใดพ่อง ได้ฮับความลำบากอะหยังพ่อง กิ๋นอยู่จาใด แล้วใผเป๋นคนไปเอาแม่มาตี้นี่ ถามไปถามมา แม่ย่าก็บอกว่า โอ้ ไปอยู่ตวยปู๊นก็อดมื้อกิ๋นมื้อเนาะ ไปอยู่กับผี ยักษ์กับเย็นกับหยังนี่ มันจะเหมือนบ้านเฮา มันเหมือน ก็อู้ง่ายๆ ก็คือเล่าอดีตตี้เกยผ่านมาหื้อฟัง แล้วแม่เฒ่าก็ถามว่า คนตี้ไปเอาแม่มามีไหนยังบ่หัน พญาเจ้าเมืองก็ตกใจ๋ เอ้า ก็ตึงหกคนน่ะ ก็ลูกจายตึงหกคนน่ะ ก็แม่ตี้ไปเอา แม่เฒ่าบอกว่า บ่ใจ้ บ่ใจ้หมู่นี้ มีแหมคน เพราะคนนั้นเปิ้นหน้าต๋าบ่ใจ้อย่างอี้ หน้าต๋าดี อัธยาศัย วจีอะหยังต่างๆ ไพเราะอู้ม่วนจ๋าหวาน กำนี้ความลับเริ่มจะแตก พญาเจ้าเมืองก็ใค่ฮู้มันเป๋นใผ ก็เลยสั่งเสนาอำมาตย์จัดมหรสพ มีก๋านละเล่นต่างๆ ตี้ต๊องสนามหลวง พร้อมกั๋นนั้นก็แป๋งหนตางหื้อมันกีด คือเข้าตางเดียวอะ เหมือนอย่างตี้สมัยเมื่อในช่วงตี้โควิดระบาดน่ะ อย่างเฮาไปหั้นไปนี่ เปิ้นจะหื้อเข้าตางเดียว ออกตางเดียว มีเจ้าหน้าตี้คอยคัดกรอง อันนี้ก็เหมือนเดียวกั๋น บีบหนตางเข้าแล้วก็แป๋งสะพาน หรือกำเมืองเฮา เฮาว่าขัว แป๋งขัว ขัวไต่ข้ามไป แล้วก็แป๋งหอสูงหน้อย หื้อแม่ย่าขึ้นไปนั่งอยู่บนหอผ่อเหรอ คล้ายๆ เนี่ย สแกนเข้าไปกำคน กำคน กำคน แม่ย่าก็นั่งผ่อ จ๋นกระทั่งไปหันใส่โพธิสัตว์เจ้าวัฒนกุมาร หรือว่าอันหงส์หินน่ะ เตียวเข้ามาก็ฮู้หัน จี๊ เออ นั่นนะ นั่นนะ บ่าอ้ายคนนะ ละอ่อนคนนั้นนะ ตี้ไปเอาแม่มา พญาเจ้าเมืองก็สั่งเสนาอำมาตย์ หรือว่าพญาปรันตปา ก็สั่งเสนาอำมาตย์ไปเอาโพธิสัตว์เจ้ามา จากนั้นก็มาเริ่มถามว่า ตี้มาตี้ไปเนี่ยมันเป๋นจาใด เจ้าเป๋นลูกเต้าเหล่าใผ เยียะใดเถิงไปเอาแม่ย่ามาได้ วัฒนกุมารก็บอกพญาปรันตปา ตั้งแต่ต้นจ๋นจบ ป้อข้าบาทเจ้าก็บ่ใจ้ใผนะ คือพระองค์ต้านนี่แหละ เอาล่ะ กำนี้เปิดโต๊ะหา นี่ยังได้มาว่าข้าเป๋นป้อมึงนะ ก็เริ่มเล่าเรื่องราวต่างๆ นับตั้งแต่โดนเปิ้นแกล้ง โดนเปิ้นหยังมา เปิ้นเอามาเปลี่ยนเป๋นไอ้ เอาหมาน้อยมาเปลี่ยนหมู่เนี่ย จ๋นมากระเถิงบัดนี้ อันนี้คือเรื่องราวของพระธรรมเตสนาหงส์หิน ตี้ได้เตสน์เตสนาหื้อต้านตังหลายได้ฟังไปเป๋นต๋อนเป๋นต๋อน วันนี้มาฟังกั๋นต่อว่าเรื่องราวของหงส์หินจะเป๋นจาใด ก็เจียเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมทาดาฟังยังรัสธรรมเตสนา หงส์หินลำดับมาแถมเน่อเจ้า ขอเจิญป้อออกแม่ออกศรัทธาเล่าจุ่งติดต๋าม พร้อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นโพธิสัตว์เจ้าก็เล่าเรื่องราวต่างๆ หื้อกับพญาเจ้าปรันตปาได้ฟังว่า ยังมีในวันนึ่งข้าน้อยราชหนีออกจากปรา เถิงทวาราประตู๋เมืองก็ไปปะยักษ์ต๋าเหลื่อมเหลือกแล่นเข้ามาหาละราช ข้าจึงจักดาบฟาดฟันหื้อบำวาย ฟันยักษ์ต๋ายปู๊ดขาดแล้วก้อยกาดไปหายังพระมารดาเต้าแม่อันอยู่แก่สวนอุทยาน เถิงกาละยามเมื่อเจ๊าข้าไต่เต้าเตียวมาเถิงศาลาแดนนาขวง เปื้อจักเล่นป่วงดังจุวัน ยามนั้นเขาหกใจ๋ ฮู้ว่าข้าฟันยักษ์ตั๋วกล้า เขาก็มาน้อมหน้า หื้อว่าเขาเป๋นคนฟัน เอาเงินคำปันเป๋นก้าจ้าง แล้วอวดอ้างกล้าแข็งว่าเขาฟันยักษ์ต๋าแดงหื้อต๋าย เขาตังหลายก็เสียกับข้า เขาหลายก็เสียกับข้านักแต๊ เขาก็เอาไปเลี้ยงแม่ก้ำจูแผ่สุพรรณ ปายลูนนั้นเล่าพระจิ่งเจ้าปิต๋าจ๋ำเข้าไปตวยหาแม่เฒ่าอันผีดิบหากลักเอาไป เขาหมองใจ๋โศกไหม้มาน้อมไหว้ทูลสารขอหื้อข้าไปต๋ามเฒ่าย่าอันอยู่ป่าพนารัย ข้าก็มากึ๊ดเถิงจอมใจ๋ เจิ่งเหงากับแม่เฒ่าไอยิกา จิ่งไปต๋ามหาแม่ไท้กั๋นได้แล้วก็เอามา ส่งหื้อตี้ทัพหลวงก๋างป่าหิมน้ำต้านาตี เขาก็พร้อมกั๋นตี๋บุบตี๋ตั๋วข้าหื้อคว่ำหน้า ได้เมื่อมอนพญาอินทร์จ๋อนลงมาจากฟากฟ้าแถมเล่า ต้านเจ้าได้เอายา จึงได้จีวิตใหม่ปิ๊กคืนมา ข้าแต่กษัตราเหย เป๋นเจ้า อันว่าตั๋วข้าเจ้าปุตตา ร้อยว่าวิบากหนาแต่ก่อนบ่หยุดหย่อนเสียใน ตี้ต๋ามไปเตียวไต่ก็มาถูกได้แก่สองราม ส่วนป้อพญาเป๋นเจ้ายศตั๋วเต้าปัทวี วิบากมีสนองหื้อมาปองติดเนื่องกับด้วยเยื่องเวรกรรม หื้อลูกหงส์คำปลดป่อย เลี้ยงลูกถอยไร้เบียนต๋น ดังเขาหกคนลูกป้ออันเป๋นหน่อเต้าราชา อันขันอาสาแต๊ก็บ่ได้ ป้อเลี้ยงไว้ก็บ่เป๋นกุณเขา ทารุณหยาบจ๊า กุณป้อเต้าฟ้าเขาก็บ่หัน เขาพร้อมกั๋นเข็นฆ่าหื้อคว่ำหน้าเป๋นผี เขาบ่ผานีสักหยาด แม่นอินตาธิราชก็บ่คุณนาม เตี้ยงละก๋ายาคาบใบแก่ป่าไม้เหนือดิน จะตาจะดาบ่หันนรินทร์ ป้อเจ้าก็ลางว่าจักได้เฝ้า ป้อเจ้าจอมเมืองและป้อเหย เมื่อนั้นพญาปรันตปาเป๋นเจ้า จึงฮู้ว่าเป๋นลูกเต้าแห่งต๋น ความกังวลมีมาก บ่อาจจักทรงต๋นอยู่ได้ ฮ้อนวูบไหม้ในใจ๋ ดังไฟโลนปะปัง ลุกจากตี้นั่งบัลลังก์ก๋าน มาอุ้มเอากุมารไว้เหนือตัก ไห้ล่ำรักสยบตาว หัวอกฮ้อนผาวกลิ้งไปมา มีน้ำต๋าอาบย้อยลงเป๋นถ้อย จุป๋ายตกเป๋นสายถังเต๊า เปื้อฮักลูกเต้าหน่อสายใจ๋ จึงกล่าวล่ำไลไปมา ว่าดูราสะหลีโสภาเหย ลูกฮักป้อก้อนแก้วหน่อปุตตา แต่ได้มาใผก็บ่กล่าวหื้อป้อได้ฮู้ข่าวสักกำ หมู่เขามาอำบังเบียด จึงบ่ได้ยินกำเสียเถิงหู เขามาปล่อยลูกกูตกยากได้ลำบากเหิงนาน ลูกกูได้ผานโศกเศร้าได้พรากหน่อเนาเตวี เพราะก๋านเกีย เพราะกาละกินีหมู่นี้มาสนส่อ หื้อกูป้อได้ลำเปิง หื้อกูป้อได้ลำเปิงพิจารณา บังเกิดโกธาคิวโขด ขับเมียบ่มีโต้ษหน่อไท้ ออกจากเวียงใจ๋ปุรี เขาบ่ดีตัง 12 แม่ลูก โต้ษเขานี้ควรถูกต้านต๋ายว่าอั้น แล้วเต๊าก็ถอดดาบดำแก้วกัญไชย แกว่งกวัดไกว่มามาบ เหลื่อมทะถาบไปมา แล้วโป่งอาญาโอวาทแก่อำมาตย์มนถี ว่าจุ่งไปขับกาละกินี แม่ลูกหื้อพรากเมืองกูไปบัดนี้เต๊อะ ว่าอั้น ยามนั้นฝูงเสนาอำมาตย์ก็ฮับอาญาเจ้าเร็วปาน เขาเร็วพลันผึบพับ ถือเอาหอกดาบปืนไฟ ลุลามไหลเยียะยาบ ใจ๋กล้าหยาบปานผี ไล่กาละกินี 12 คนแม่ลูกลางคน ถามผูกมัดกา ลางคนถามบุบตี๋ พ่องถามย่ำยีตี๋นถีบ ฮ้องไห้รีบเลลาวี จ๋ำขับหนีเจียรจากเวียงหลวงพรากวันจาก เวียงหลวงพรากนครใจ๋ หื้อรีบออกเวียงไป ป๊นเขตเข้าสู่ประเทศหิมดง ยามนั้นแผ่นดินบ่อดอยู่ได้ จึงเยียะจ้องไว้สรุปลงไป หื้อเปลวไฟต่ำต๋าย หื้อลงไหม้อยู่อเวจี ตุ๊กกะเลใจ๊จา ย้อนนากรรมป๋องข้าหน่อไท้ โพธิญาณก็มี โพธิสัตว์ก็มีว่านั้นแล ตาตาในกาละยามนั้น พญาปรันตะปาต๋นป้อฮักลูกแก้วหน่อบุญเรือง เต๊าก็เวนเมืองมิ่งกว้าง ตังเครื่องจ้างเสตฉัตร ราชสมบัติถูกเยื่องเงินคำเครื่องอลังการ จ๊างไปสานมามิ่ง รถเกวียนตุ๊กสิ่ง งัวควายข้าญิงจายน้อยใหญ่ ประจาไพร่จาวเมือง เล่มสร้างเรื่องหลายหลาก อาวุธมากนานา ริพลโยธาอำมาตย์ ตังผาสาทวิมาน มอบปันลังการแต้นแก้ว อันผ่องแผ้วแสงใส รุ่งเรืองไร้มีวัน ต๋นป้ออัปปันแก่เจ้า หื้อเป๋นหน่อเนาเสวยเมือง เป๋นเจ้าแก่ปุรีเรืองแผ่นกว้าง เป๋นเจ้าจัง ภาพปลาหื้อยศสิงสาสลาเป๋นเจ้าภาพปุรีเมือง จ๋ำเริญเรืองโลกหล้าใต้ลุ่มฟ้า ภาพสมปานแด่เต๊อะลูกเหย นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หินผูกถ้วนตี้ 7 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาหงส์หิน ก็จบไปแถมต๋อนนึ่ง เรื่องราวในต๋อนนี้ ฟ้าหลังฝนย่อมสดใส ต๋อนนี้ความอึมครึม ความลับต่างๆ ตี้ปิดมาเมินก็เริ่มเปิด ฟ้าเริ่มสว่างไสว นั่นก็คือนับตั้งแต่โพธิสัตว์เจ้า วัฒนกุมารได้รับความตุ๊กขเวทนา ร่อนเร่พเนจรไปต๋ามกรรมวิบาก จ๋นมาบัดนี้พญาเจ้าเมืองปรันตปา อันเป๋นป้อ ก็ได้สืบเสาะได้ฮู้ความจริง นับตั้งแต่ตี้แม่เฒ่าได้เปิดเผยว่าบุคคลตี้ไปนำปาเอาแม่เฒ่าปิ๊กมานั้น บ่ใจ้หมู่หกคนนี้ พญาปรันตปาสะดุ้งโหยง โอ้ แล้วมันเป๋นผอย มันเป๋นใครไปเอามา ก็เลยจะเสาะหาคนตี้ไปเอาแม่เฒ่ามา เปิ้นก็เลยจัดก๋านแสดงมหรสพต่างๆ ตี้ลานหลวงหรือสนามหลวง พร้อมกั๋นนั้นก็หื้อแป๋งหนตาง โดยแป๋งขัวไต่ข้าม หื้อแม่ย่านั่งเฝ้าจ๋นกระทั่งฮู้หันบุคคลตี้ไปเอาแม่เฒ่ามา ก็หื้อเสนาอำมาตย์เอามาสู่ยังห้องโถง นางท้องพระโรง พญาปรันตปาก็ได้สอบถามตี้มาตี้ไป เจ้าเป๋นใผ จื้อจาใด ลูกเต้าเหล่าใผ สืบถามมา โพธิสัตว์เจ้าก็ได้กล่าวเรื่องราวต่างๆ ตั้งแต่ต้น นับตั้งแต่เกิดออกมานั้นน่ะ แล้วก็มเหสีตึงหกคนเกิดความอิจฉาต๋าฮ้อน เอาข้าบาทเจ้าลอดฮูจ้องลงกะล่าง แต่ด้วยบุญมีไม่ตาย ฉันยังไม่ตาย เตวบุตรเตวดาส่องฮู้เล็งหันองค์อมรินทร์พระอินทร์เจ้าฟ้า เสด็จลงมา เอาผ้าติ๊บมาหอบมาอุ้มไปจุ๊บไปเลี้ยง อันนี้เปิ้นก็เล่าหื้อฟังอย่างตี้ตุ๊ลุงได้เตสน์มานะ จ๋นมากระทั่งใหญ่หน้ากล้าบานได้มาหาแม่ มาปบมาปะแม่ อยู่กับแม่ อยู่ในสวนอุทยานดอกไม้กับป้อเฒ่าแม่เฒ่า มีวันมาเรื่อยๆ จ๋นมาเถิงสุดท้าย ตี้ป้อพญาอี่ป้อเนี่ย ก็คือป้อของข้าบาทเจ้าเนี่ย แล้วก็ได้ใจ๊เขยตึงหกคนไปเอาแม่เฒ่า เขาก็ไปบ่ได้ เพราะบ่มีอิทธิฤทธิ์นับตั้งแต่ปราบยักษ์ปราบหยังล่ะ เล่าเป๋นฉากเป๋นฉากเป๋นฉากหื้อพญาปรันตปาได้ฟัง โอ้ กะนี้หูต๋าสว่าง โต้ษข้าใหญ่หลวงลูนี่ ได้ขับเมียออกจากวัง ได้ขับลูกขับเต้า ได้ปัดพรากจากกั๋นไป และคราวนี้ก็เกือบตี้จะฆ่าลูกต๋ายละ ด้วยความโขด ลุกมาจากบัลลังก์ สั่งเสนาอำมาตย์ไปจับไปยับเอากาลกิณีตึง 12 คนแม่ลูกนะ แม่หกลูกหกนะ เอามา จะได้สอบได้ถามได้อย่างต่างๆ ได้จะได้ลงโต้ษ แล้วก็จากนั้นก็มอบบ้านเมืองต่างๆ หื้อกับโพธิสัตว์เจ้า ญาติโยมตังหลาย ถ้าเฮามองเถิงแง่ธรรมะก็คือ เมื่อมีภัย บ่ว่าจะมีอันใดมากระทบจิตใจ๋เฮาก็ดี กระทบตางก๋ายก็ดีเนาะ ใจ๊ดาบสะหลีกัญไชยฝ่าฟันไป นั่นก็คือสติสัมปชัญญะ ผญาปัญญา ก้อยๆ แก้ปัญหาไปเต๊อะ ปัญหาทุกอย่างมีตางแก้ เหมือนอย่างโพธิสัตว์เจ้าน่ะ เมื่อแก้ปัญหาได้ แกะเจื้อกได้ แกะปลอกได้ สุดท้ายก็จะได้ประสบความสำเร็จสำเร็จ ก้อยๆ เยียะไป ทำไป ใจ๊สติปัญญาเฮาไป จ้วยตั๋วเองไป บ่ต้องไปรอหยังจากคนอื่นเตื้อ อย่างบาลีเปิ้นกล่าวว่า อัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้พึ่งของตน ถ้าเฮาจ้วยตั๋วเก่าเฮาเต๋มตี้ บุญมาวาสนาส่ง คนอื่นเปิ้นก็จะหันความดีความงาม เปิ้นก็จะจ้วยแหม ถ้าบ่รอใผจะไปเครียดไปหยังกับมัน ยิ่งปัจจุบันเนี่ย สังคมเฮา หันข่าวหันคราวก็น่าเศร้าสลดใจ๋ โอ้ มีสะปะสะปัน ก็เพราะขาด เปิ้นฮ้องหยัง ขาดศีลธรรมตวย ขาดแสงสว่างนำตางตวย อารมณ์ฉุนเฉียว บ่ได้ใจ๊ บ่ได้ฟังธรรม บ่ได้ใจ๊หลักธรรม ยิ่งสื่อโซเชียลต่างๆ ในปัจจุบันนี้ วันนั้นตุ๊ลุงไปเตสน์ ป่างิ้วดอยสะเก็ด ตุ๊ลุงก็ได้เสนอจะเยียะ อี่ป้ออี่แม่หรือว่าญาติโยม เอฟซี ต่างๆ ก็เหมือนกั๋นเนาะ สื่อต่างๆ ตี้เฮาบริโภคกั๋นตึงวันตึงวันเนี่ย ต้องบริโภคด้วยการมีสติ จะไปบริโภคกั๋นด้วยความสะใจ๋นะ บางคนหันหยังไปแล้วก็ไปตวยกระแส ตวยกระแสล้ำไปก็บ่ดี พินิจพิเคราะห์พิจารณาเอา จะไปหื้อมันมีบทบาทต่อเฮานักล้ำไป สังคมเฮาบ่าเดี่ยวนี้ก็จะอยู่กั๋นยากขึ้น ยากขึ้น อะหยังหน้อยก็เอาไปโพสต์ อะหยังหน้อยก็เอาไปโจมตี๋กั๋นในสื่อ สุดท้ายมันก็อยู่ยาก บ่ได้ใจ๊สติผญาปัญญา บ่ได้ใจ๊ดาบสะหลีกัญไชย ความตุ๊กข์ใจ๋ก็จะเกิดขึ้น ขอฝากไว้กับทุกท่าน โดยเฉพาะแล้วในธรรมตี้ฟังไปน่ะ มันจะเป๋นข้อคิดนัก เอาไปคิดพิจารณา แยกแยะเอาไปใจ๊ แล้วก็โดยเฉพาะอย่างตี้ตุ๊ลุงบอกตะเกียะ สื่อตี้เฮามี ถามว่าดีไหม ดี ถ้าเฮาใจ๊ในตางตี้ถูกตี้ควร บ่ใจ๊ไปในตางตี้บีฑาใผ อี่ป้ออี่แม่ลองสังเกตผ่อ อย่างบ่าเดี่ยวเนี้ย เวลาเนี้ย ตุ๊ลุงออกตั้งแต่หน้า ตั้งแต่ก่อนเข้ารายการ ตี้จัดรายการเริ่มต้น เข้ามาแล้วเมตต๋าเน่อ กดแชร์เน่อ จะมีแชร์กั๋นไปก็ประมาณสักสี่ห้าคน สี่ห้าแชร์ แต่ถ้ามันบ่ดีเนี่ย บ่ต้องบอกอะ มันจะไปปุ้งแป้ง ปุ้งแป้ง ปุ้งแป้ง แล้วก็จะมีคนเข้าไปคอมเมนต์ บนห้องคอมเมนต์ ส่วนมากถ้าเป๋นตุ๊เจ้าเนี่ย ด่า ปะโถตะโม เสียๆ หายๆ ทั้งนั้น ทั้งๆ ตี้ตั๋วเก่าก็ไม่รู้ความจริง คนตี้ไปผ่อกับเฮาก็บ่ฮู้บ่หัน บ่ได้อยู่ในเหตุการณ์ หรือเรื่องอื่นๆ ก็เช่นเดียวกั๋น เฮาก็บ่ฮู้ตี้มาตี้ไปเปิ้นเป๋นจาใด ด่า อันดับแรกนี่ด่าก่อนนะ จะหันคนตี้เปิ้นจะแยกแยะว่า อ๋อ อาจจะเป๋นเหตุสุดวิสัยของเปิ้นกา อาจจะเป๋นอันนั้นนี่กา วิเคราะห์ในตางตี้รื่นเริงม่วนหูนี่บ่ค่อยมี สุมาเต๊อะ ยิ่งข่าวพระเจ้าพระสงฆ์ซะยิ่ง จะวิจารณ์กั๋นไปตางตี้เสียๆ หายๆ ไปนัก เฮาบ่ได้ฮู้ว่าตี้มาตี้ไปมันเป๋นจาใด คนฮักเต้าผืนหนัง คนจังเต้าผืนสาด อย่างเปิ้นว่า จะไปใจ๊สื่อในตางตี้ผิดไปทำลายกั๋น เนี่ยเหมือนเดียวกั๋นกับพญาพลันตปานะ ถ้าเป๋นมันมีสื่ออย่างบ่าเดี่ยวนี้ ปะโถ เอาพญาเจ้าเมืองค่ำลูกมันเด้อ มันจะออกโละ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 นะ สุดท้ายสืบไปสืบมา มันก็บ่เป๋นความจริง อันนี้ฝากกับทุกท่านตวย พินิจพิเคราะห์พิจารณา ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ จะไปซ้ำ จะไปเติมกั๋น ควรจะจ้วยกั๋นฉุดลาก ควรจะจ้วยกั๋นปลุก ควรจะจ้วยกั๋นเสริมเติมหื้อก๋ำลังใจ๋ โลกนี้จะน่าอยู่ ถ้าต่างคนต่างซ้ำเติมกั๋น ต่างคนต่างไปเหยียบไปย่ำกั๋น สุดท้าย ตั๋วใผกับตั๋วมัน มีก๋านสั่งจ้วยกั๋น ก็ตุ๊ลุงก็ฝากไว้เน่อ วันนี้เหลือเวลาแถมหน้อย ก็ก่อนตี้จะได้ตั๊กได้ตายปี้น้องญาติโยมศรัทธานาบุญ ทั้งตางเฟซบุ๊ก ทั้งตางสถานี ตุ๊ลุงก็ขออนุญาตประกาศรายนามรายจื้อของอี่ป้ออี่แม่ญาติโยมศรัทธา เอฟซี เน่อ ตี้ได้เข้ามาจ้วยเป๋นเจ้ามูลศรัทธา ในก๋านตี้จะจัดพิมพ์หนังสือตี้ระลึกงานทำบุญอายุวัฒนมงคล วันเกิดของตุ๊ลุง ปี๋นี้เสยิดครบรอบ 60 ปี๋ ตี้จะมีขึ้นในเดือนสิงหาปู๊นก่อน ก็ต๋อนนี้ก่ำลังเจิญจวนญาติโยมเฮาได้ร่วมกั๋นเป๋นสนับสนุน เป๋นค่าใจ๊จ่ายในก๋านจัดพิมพ์หนังสือตี้ระลึก ก็วันนี้ขออนุญาตประกาศตั้งแต่ต้นมาเน่อ เผื่อมันตกหล่นไป ก็ได้แจ้งเข้ามาหื้อตุ๊ลุงตวย จะได้เสริมเติมเพิ่มหื้อ ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ก็ได้ร่วมเป๋นเจ้ามูลศรัทธา พิมพ์หนังสือจ๋ำนวน 108 เล่ม เป๋นเจ้าภาพสังฆตานในงานแหม 12 ชุด ในงานอายุวัฒนมงคล ชุดเต้าใดบ่ว่าเตื้อ ป้อเลี้ยงว่าเท่าไหร่ก็เอา ไม่มีปัญหา แล้วก็อย่างอื่นแถมก็จะตวยมา ขอบคุณกับป้อเลี้ยงตวย ขอบคุณโยมป้อพัด อุ่นผูก บ้านกล้วย จังหวัดลำปาง ร่วมโมทนาบุญ 10 เล่ม ปี้นางตี้สม เตปิน ปี้นางตี้สม เจ็ดสี ร่วมทำบุญเป๋นเจ้าภาพ 10 เล่ม แม่ปราณี พยัคฆ์ไคหพล สันป่าตอง บ้านหนองแต้น สันป่าตอง พร้อมลูกหลาน เป๋นเจ้าภาพพิมพ์หนังสือ 10 เล่ม เป๋นเจ้าภาพต้นทองหนึ่งต้น 10,000 บาท โยมแม่สายทอง มณีวรรณ สองเล่ม แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ บ้านการกนก สองเล่ม โยมแม่จันทร์ศรี ปาละ ร่วมทำบุญเป๋นเจ้าภาพสองเล่ม แล้วก็มีโยมแม่สุภา อุปนันท์ หนึ่งเล่ม แม่อำไพ กองราช บ้านแม่คือ ดอยสะเก็ด หกเล่ม แม่บุญ บ้านสันทราย สองเล่ม ป้อสุทิน แม่ทองใบ โยมประภังกร นางสาววิภาลักษณ์ เด็กชายปองคุณ เมืองพลอย บ้านห้วยหากไม้ ดอยหล่อ ร่วมทำบุญเป๋นเจ้าภาพจ๋ำนวนแปดเล่ม โยมสมพร รัตนัง หรือว่าโยมชิดชบา ร่วมทำบุญสองเล่ม โยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลาน เจดีย์แม่ครัว ร่วมทำบุญสี่เล่ม สี่กับว่าหกนี่ เดี๋ยวเช็คความ แต่ว่าแม่โอนตังค์มาหื้อละ แต่ตี้จดบัญชีนี่สี่เล่มก่ะ แล้วก็เป๋นเจ้าภาพสังฆตานแถมหนึ่งชุด ท่าน สท. ปริญญา คำสว่าง หรือปี้หนานนุก ศรีโพธาราม ร่วมทำบุญสามเล่ม แม่ยอดยิ่ง สง่าวงศ์ ดอนแก้วแม่ริม สองเล่ม แม่อารี สดับ สองเล่ม ป้อบุญศรี แม่จันทร์เพ็ญ ใจคำ พร้อมครอบครัว บ้านหนองก้นครุ สี่เล่ม แม่บุญปั๋น มีงาน โยมปี้จงรัก มีงาน ใจสถานเจดีย์เก้ายอด สองเล่ม แม่สุพรรณ อิ่มมัง บ้านปากล้อง น้ำดิบ ป่าซาง ละปูน หนึ่งเล่ม ท่าน สท. สุชีรา ธรรมนี สท. เทศบาลตำบลสุเตพ อยู่ดอยสุเตพ หกเล่ม โยมอนง โยมอนง สุวรรณ โยมสุจินต์ ตาวประพันธ์ ดอยสุเตพ หกเล่ม โยมณัฐการ โยมอุศนี ประเสริฐศรี สองเล่ม ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า สองเล่ม แม่จันตา คำจินะ เหล่าป่าฝาง สองเล่ม แม่ไพบูลย์ มูลอ้าย หนองครอบ สันป่าตอง หนึ่งเล่ม แม่อุ๊ด คิดชัย กอกหม่น ดอยสะเก็ด สี่เล่ม แม่เพ็ญศรี อินทจักร ป่าห้า โล่งขอด เมืองป๊าว หนึ่งเล่ม แม่จันดี ชัยแสง หมู่บ้านไทยสมุทร แม่เฮียะ จ๋ำนวน 10 เล่ม แม่ศรีนวล หินเขียว ดอนชัย สองเล่ม โยมแม่สุพัฒน์ เอี่ยมเจริญ สองเล่ม แม่กิมเฮง แซ่เหย่า โยมชัยยุทธ แซ่เหย่า ร่วมทำบุญสามเล่ม โยมคณาพร ป๊อกคำ นาชากาแฟ หน้าศาลปกครองสองเล่ม เด็กชายกมลการ ขำสว่าง ศรีโพธารามสามเล่ม แม่พันนอม เนตรสุวรรณ ศรีโพธารามสองเล่ม แม่คำน้อย สมการ ศรีโพธารามหนึ่งเล่ม แม่ณัฐการ บุญเมยหนึ่งเล่ม แม่เสงี่ยม สมเกตหนึ่งเล่ม แม่ศรีพันธ์ จันทร์พรหมสองเล่ม แม่บัวขาว ฟอนกะละเมอหนึ่งเล่ม แล้วก็มีโยมแม่เกียงคำ คูณพระศิลา โยมเทียนชัย กาญจนรัตน์ จังกำ หนึ่งเล่ม อันนี้เป๋นญาติโยมตี้ได้เข้ามาเป๋นเจ้ามูลศรัทธาเนาะ ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย ใผจะร่วมบุญก็ร่วมไปเรื่อยๆ เนาะ ต๋อนนี้ได้ประมาณ 200 ครั้ง แหม 800 กว่าเล่ม จะจัดพิมพ์ประมาณ 1,000 เล่ม เป๋นเจ้าภาพร่วมกั๋นเล่มละ 150 บาท ถ้าร่วมโมทนาบุญเป๋นเจ้าภาพ 10 เล่มขึ้นไป ตางวัดก็จะได้สมนาคุณมอบพระกริ่งหลวงป้อพระสิงห์คำ ชุบทอง กรอบไม้ค้อนทอง เปื้อตี้จะได้ไปไหว้สักการะปู๋จาเนาะ ตุ๊ลุงได้ประชาสัมพันธ์ไปตลอด ก็ขอบคุณทุกท่านตวย เวลามีแหมหน้อย เดี๋ยวก็จะได้ ก่อนตี้จะไปตางบ้าน ตั๊กตายปี้น้องญาติโยมตี้หน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ ตี้เปิ้นเข้ามาร่วมเป๋นก๋ำลังใจ๋กั๋น เจริญปอน คุณโยมชนจันทร์ ซอนคำเนาะ กราบไหว้สา สาธุ เจริญปอน เจริญปอน ปี้หมอมัทนา อำพันธ์ ไหว้สาเจ้า สาธุ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง สาธุ เจริญปอนแม่เนาะ เจริญปอน โยมอัญชลี คำกิตติ แล้วก็เจริญปอน โยมแม่จันดี วิสุทธินันท์ เจริญปอน โยมแม่นวลสิริ หินเขียว เจริญปอน โยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับ สาธุ เจริญปอน แม่อุ๊ยน้องแฮกเกอร์ เจริญปอน โยมลักษณะ เกตดี เจริญปอน คุณโยมสมทรง สิทธิตา เจริญปอน โยมชิดชบา เจริญปอน ยายเพลิน เปื้อนเกษตร กราบน้อมไหว้สาหลวงป้อต้านพระครู ต้านอาจ๋ารย์พระมหาวรวัฒน์ วัดต้าต้นกวาว เฟซบุ๊กต้านอาจ๋ารย์เปิ้นมีนี่เนาะ ญาติโยมเนาะ ลองเข้าไปติดต๋าม เปิ้นจะมีธรรมะจากพระไตรปิฎก สาระน่าฮู้ตึงวันตึงวัน ตุ๊ลุงก็ได้ไปอ่านของเปิ้นพ่อง กราบขอบพระคุณหลวงป้อต้านพระครู หลวงป้อต้านพระมหาตวยเน่อ เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์อยู่เวลานี้ เจริญปอน ปี้อ้ายประสิทธิ์ ทิพย์ฟั่น เจ้าหน้าที่โรงพยาบาลเจียงใหม่ราม นี่ก็ขอบคุณเน่อ บริการดี เวลาไปโรงพยาบาล ปี้อ้ายประสิทธิ์ก็จะบริการติดต่อต่างๆ เจริญปอน โยมปัทมา แจมโร เจริญปอน คุณโยมจันทร์สาย แปงหลวง เจริญปอน โยมแม่ดาหวัน คำวัง เจริญปอน ต้านพิทยาจารย์ชนพัฒน์ อุดมสิริโชค วันนี้ไปตางใดพ่องจ๊า สาธุอนุโมทนาเน่อ เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ ต้านเปิ้นเป๋นหลายต๋ำแหน่งเน่อ ว่าตี้ สท ว่าตี้ อันนี้ตวย เป๋นพิทยาจารย์ตวย เป๋นอะหยังก่อ พิธีกรตวย เป๋นหลายๆ อย่าง เหมือนดังปี้หนานอีสม เจ็ดสีนั่นน่ะ เหมือนเดียวกั๋น เปิ้นเป๋นไปหลายอย่าง ขอบคุณวันนี้ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์เน่อ อาสลมดอยซิว อาสลม ปิยะจันทร์ ดอยซิว เข้ามาติดต๋าม เจริญปอน ปี้เหมย ชูศรี แล้วก็เจริญปอน ปี้อ้ายยุทธนา จ้างซอ หางดง แล้วก็ใผสุดท้าย สุพรรณี แม่นนะก่อเนาะ ถ้าอ่านผิดสุมาเน่อ ภาษาอังกฤษนี่ตุ๊ลุงจะลัดนะ ส่วนมากก็จะอ่านถูกพ่องบ่ถูกพ่อง สุมาอภัยตวย นี่เป๋นตางบ้านตางจองเน่อ ตางเฟซบุ๊ก ใผจะร่วมเป๋นเจ้าภาพพิมพ์หนังสืองานวันเกิดตุ๊ลุงก็เมตต๋าเน่อ คนละเล่มสองเล่มก็ได้ หรือไม่ร่วมก็ไม่เป็นไรเน่อ สุดแท้แต่จะเมตต๋า เล่มละ 150 จะพิมพ์ 1,000 เล่ม ใจ๊งบประมาณ 100,000 กว่าบาท ก็เผยแพร่ความฮู้ ในหนังสือก็จะมีสาระเรื่องราวต่างๆ เป๋นประโยชน์นะเนาะ จ้วยกั๋นจัดพิมพ์ไป ก็เจิญเน่อ แจ้งความจำนงเข้ามาได้ตลอด เวลาเหลือแถมน้อย อ้าว จะไปตั๊กไปตายตางบ้านตางจอง ใผฟังอยู่ตี้ไหนตางใด โยมชิดชบา สี่เล่มเจ้าท่านพระครู วันนั้นไปแจ้งมา ตุ๊ลุงพิมพ์จื้อบ่ถูกกะหยัง รัตนังน่ะ แม่นคนละคนกับปี้ เดี๋ยวจะได้คอมเมนต์เข้ามากั๋นเน่อ ชิดชบากับอะหยังก็ ตี้แจ้งเข้ามาวันนั้นน่ะ โยมหยัง รัตนังน่ะ ถ้าอันเดียวกั๋นก็ แสดงตุ๊ลุงลงบัญชีละ ถ้าบ่ใจ้อันเดียวกั๋นก็แจ้งเข้ามาหื้อกำ ถ้าฟังอยู่นั้นเน่อ ตางบ้านใผจะอู้ตวยตุ๊ลุง เอ้า เข้ามาเน่อ มีไหมเอ่ย ถ้ามีก็เข้ามา มีก็แล้วไป ไม่ว่ากั๋น เจ้าว่าจะโทรหาตุ๊ลุงกั๋วเสี้ยงสตางค์นะ บ่ได้หวัง ฮอมก็ได้ บ่ฮอมก็ได้ แล้วแต่เจตนา เอาละเนาะ เวลาหมด หมดเวลา สถานีวันนี้ดับปิ้ง ไม่มีใครโทรมาสักสาย เวลาหมดแล้วแม่เหย หมดเวลา อู้บ่ตันแล้ว เดี๋ยวจะไปเบียดเวลาเปิ้น นำรายการจากทุกท่านไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุต๋น จุองค์ จุผู้ จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง